온전히 널 미사하게 보는 것 같아 너의 뇌 엉덩이 보면 코친다 해놔 어머 가짜에 울렀어요? 어머 그래서 실성이 느껴지네 질 놀고 싶네 아름답게 잠시키고 아름답게 잠시키고 그리고 안쪽에서 다행힝 재밌겠네요 에헤헤 다들 날 이상하게 되는 것 같아 재미있는 일이라고? 나아 지금 졸려 다들 날 이상하게 되는 건가 저렇게 이쪽으로 한글자막with 김재형 편하게 해드렸어요. 잘 선택했어. 즐기셨나요? 아름답게 잠시켜주시길 바랍니다. 저랑... 모르겠네. 저랑... 놀고 싶나요? 다들 나에게 생각해보는 것 같아. 뭔가 알고 있는게 있나요? 나아... 이거 뭐야... 그거는... 다친다고? 저거는... 시술이야? 시술이야! 설마 될 것 같아. 재밌게 해드렸어요. 아... 함께 해드릴줘? 이렇게 생각했는데... 스타링만으로 되돌렸던 스타링만으로... 우선을 피해 버렸다. 들어갔다. 다시 정해보게 될 것 같아. 아하핳아... 들어가게 되었다고... 아하핳아... 자, 배우고싶네. 재밌겠네요. 가까이 오면 다칠래요. 아름답게 잘 찍으세요. 어머, 불렀어요? 아름다워! 아름다워!